ขี่รถถีบออกกำลังกายเสร็จ เข้ามาเบิกเงินอยู่ที่ตู้ ATM กับย่าแตง ไปซื้อขนมของต้อนมากินอีกแล้ว น้องอ๊ะอาย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปชมความเป็นตาฮัก ความเป็นตาแพง ความสามัคคีฮักแน่นเนาะ ระหว่างอ๊ะอายกับบรรดาน้องๆ หนุ่มๆ บ่ว่าจะเป็นซามิน มิลิน ที่อยู่ในเฮือนหลังเดียวกันก็ว่าแม่นท่านผู้ชม มื้อนี้ก็เป็นอีกมื้อหนึ่งที่น้องอ๊ะอายขี่รถถีบออกกำลังกาย จักไปออกแท้บ่ออกแท้ก็บ่ฮู้เด้ท่านผู้ชม เห็นขี่รถถีบเข้ามาในโดม หลายคนถามก็บอกว่า ไปขี่รถถีบมา ไปขี่รถถีบออกกำลังกายมา เฮ็ดแบบเมื่อยแฮ่ๆๆ หลังจากนั้นก็วางแผนเข้าไปอ่อยย่าแตงเด้ อ่อยย่าแตง เพราะว่าอยากเบิกเงินเด้ อ่อยไปอ่อยมาก็ไปบีบหั้นนวดนี่ให้กับย่าแตง แล้วก็ไปเบิกออกมาอีกประมาณ 100 หนึ่งนี่แหละ แวบเดียว ไปเห็นซื้อขนมข้าวต้มมากินแล้วทุกคนเอ้ย แต่ว่าอ๊ะอายก็ดีเด้ ซื้อมาแล้วก็ซื้อมาเผื่อน้องเผื่อนุ่งแน่ เอามาแบ่งปันซามินมิลินกินที่อยู่หน้าโดม ซึ่งชั่วโมงที่ผ่านมานี่ก็คือว่าทั้งทีมงานเสียงวิหค ทั้งคนเก่าคนใหม่เขาเจ้าก็พากันพักผ่อน ช่วงเวลาพักผ่อนเด้ พักผ่อนแล้วกินข้าวเรียบร้อย อาบน้ำเรียบร้อยแล้วกินข้าวแล้วก็อีกจักหน่อยหนึ่งมืดๆ ค่ำๆ เนี่ย เดี๋ยวก็สิมาฝึกซ้อมกันต่อไปเนาะท่านผู้ชม แต่ว่าในช่วงระยะที่เขาเจ้าพักผ่อนเนาะ บรรดาแดนซงแดนเซอร์นักร้องพักผ่อน ก็เป็นช่วงเวลาของเด็กๆ ที่จะได้ออกมาแล่นเล่นตามสนามตามโดม หม่องซ้อมหั้นน่ะ ถือว่าใหญ่เด้ มุงขึ้นใหญ่เลยแหละ ใหญ่สูงกว่าเฮือนซ้ำ เฮือนตัวเก่าอยู่ทางอันน่ะ อยู่ในโดมนี่ แล้วเฮือนตัวใหม่ก็อยู่ทางข้างๆ หั้นท่านผู้ชมเอ้ย โดมนี่ใหญ่ๆ แต่ว่าคันถ้ากรณีฟ้าฝนตกลมแฮงนี่ก็ฝนน่าจะพัดเข้ามาอยู่ เพราะมันสูงเด้ เป็นเวลาของเด็กๆ เบิ่งแล้วรู้สึกอบอุ่นหัวใจท่านผู้ชม เพราะว่าทั้งครอบครัวเสียงวิหคนี่บ่เคยแบ่งแยกระหว่างอ๊ะอายกับลูกแท้ หลานแท้ หลานบุญธรรมนี่ เขาเจ้าบ่ได้ใส่คำนี้เลย บ่ได้ใส่คำนี้เลย หลานก็คือหลาน ลูกก็คือลูก แล้วก็ทั้งบอสนุก็ได้บอกอ๊ะอายบอกว่ามื้ออื่นบ่ได้ไปนำเด้อเนาะ สิพากันไปงานอีหยังก็งานขาวดำก่อน หลังจากนั้นจึงให้อาไม้อาเทพส่งไปงานแฟนมีตติ้งเด้อ มื้ออื่นนี่วันที่ 7 แม่นบ่ล่ะ ที่ 7 หรือที่ 8 ทุกคน ของพระเอกอีหยังเนาะ กาฟิวบ่ ทุกคนเอ้ยเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะ เบิ่งแล้วเป็นตาฮักเป็นตาแพง ข้อยรู้สึกอบอุ่นหัวใจ เวลาเห็นแบบนี้นะ ดีใจแทนอ๊ะอาย หลายคนฮักอ๊ะอายหมดสุผู้สุคนเลย ทุกคนไปชมเลย มาแต่ไสนอแก๊งนี่ มันขี่มอเตอร์ไซค์มา ฮอดตำรวจแล้วมันจักรยาน เหยียบมาเด้อล่ะ ไปไสมาลูกพี่ ไปจักรยาน ฮะ ไปปั่นจักรยานมา ไปปั่นจักรยานมา ที่ไหน ปั่นอยู่ไส ปั่น แปลว่าแกรถเก๋งแดงนั่นแม่ไม้มา ทางใหม่ ทางใหม่ไหน อยู่บ้านดอนสวรรค์ บ้านดอนสวรรค์ไหน บ้านดอนสวรรค์นี่ เอาพรุ่งนี้ไปเตะบอลเหรอ ใช่ค่ะ พรุ่งนี้ ผู้ใดพาไป ให้อาไม้อาเทพพาไปนะ ได้ค่ะ แล้วก็วันที่ 9 ก็ให้อาไม้อาเทพพาไป โอเคค่ะ เพราะย่าไปงานปีนเขากับพ่อ เดี๋ยวจะไปหาผู้ชาย เด็กไปไม่ได้ เด็กเข้าไม่ได้ปีนเขา ย่าจะไปไหนคะ มันไม่เหมาะสม ฮะ เอานางไปงานของกับกาฟิวไง งานหยัง เอา งานมีตติ้ง งานมีตติ้ง แฟนคลับกับกาฟิว นั่นไอ้นั่นไปเอาให้อยู่น่ะ คนสิไปก็ยังบ่รู้อยู่ มีลิ้นไปเอากุญแจรถ คนบัดรับงานอยู่พี่ เอา เอา แม่นหยังวันทอ แม่นหยังวันทอนี่ ฮะ แม่นหยังนี่ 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 ขโมยตังค์ย่าแตง โอ้ย ATM มันสิขัดข้องเลย ATM มันสิขัดข้องเลย เอาไปไว้ที่เดิมนะ ที่ตรงไหนคะ นู่น นั่นในกระเป๋านู่น กระเป๋าย่าอยู่ข้างนอก ไม่ใช่เหรอ ไม่ ที่เดิมอ่ะ นางเอกน้อยมาขอเงินนี่ล่ะติ เหลือจักบาทล่ะอีหล่ะ อันเหลือหลายอยู่ 4,000 เอ้า จะเหลือแค่นั้นเองเหรอ บ่เหลือหลายสิได้ ฮะ น้องเมียน โอ้ย มาม่ากันมาวัน เอ้า เอื้อยไปใส่ละบาดเนี่ย อ๋อ เมียน เพิ่นเบิ่ง นั่นเดี๋ยวอายมีหยังอ่ะ เมียน เอาปะ เอาปะ เมียน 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 น้อยนักน้อยหนาเนาะ คนเฮาน่ะจะเจอครอบครัวลักษณะแบบนี้ บางคนยังโชคบ่ดี พ่อแม่แท้ๆ น่ะก็ยังบ่อบอุ่นส่ำนี้เด้ ครอบครัวอยู่กับพ่อแม่ญาติพี่น้อง อยู่กับปู่ย่าตายายแท้ๆ ยังบ่อบอุ่นส่ำนี้ แต่อาอายมาอยู่กับวงเสียงวิหกนี่อบอุ่นอีหลี อยากเข้าห้องใดห้องใดอยู่เฮือนของเสียงวิหก สำนักงานของเสียงวิหก ได้หมด บ่มีแบ่งแยกแข่งขัน ก็คือหลานคนหนึ่ง ก็คือลูกคนหนึ่งนั่นเองท่านผู้ชม มาลัยที่มอบไว้ฝากไว้กับย่าแตงก็มาเบิก ได้ยินว่ายังเหลือเท่าไหร่เกาะ เหลือประมาณ 3-4 พัน ห้วย แสดงว่ากุ้มอยู่เด้ ตั้งแต่ปิดฤดูกาล จนก็อีกประมาณเดือนหนึ่งบ่ ก็สิเปิดฤดูกาล ข้อยคิดว่าเงินนี่พอได๋ บ่จำเป็นต้องไปขอเงินนำอันน่ะ ย่าลงย่าลำ บ่จำเป็นต้องไปขอเงินนำพ่อจ๋า เงินมาลัยที่ฝากไว้นำย่าแตงช่วงปิดฤดูกาลนี่ เหลือเฟือ เหลือเฟือสำหรับอาอายนี่เนี่ย อาอายเป็นผู้สร้างฮู้สร้างเฮ็ดสร้างหา เงินได้มานี่แบ่งเป็นสามห่วงได๋ ห่วงหนึ่งก็เงินค่าโตอยู่กับพ่อนกพงศกร เงินมาลัยห้อยคอตัวใหญ่ๆ นี่น่าจะอยู่กับย่าลำ เงินทริปหน้าเวทีอยู่กับย่าแตง สามห่วงสามคน เพราะฉะนั้นของพ่อจ๋ากับย่าลำนี่ทอนเอาไว้ เอาไว้ใช้จ่าย เอาไว้ซื้อในสิ่งที่มันจำเป็น ซื้อที่ของใหญ่ๆ เป็นต้นแม่นเฮือน ที่ดิน ต่อไปก็แม่นรถ สำหรับเงินใช้จ่ายแต่ละมื้อแต่ละเว็นนี่เพิ่นก็มาเอากับย่าแตง เนี่ย น้อยๆ แต่ฮู้จักจัดสรรปันส่วน เรื่องเงินเรื่องคำ โอ้ย ก็สมกับเป็นลูกพ่อนกพงศกรนั่นล่ะท่านผู้ชมเอ้ยเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน พ่อๆ แม่ๆ FC แฟนคลับของเสียงวิหกนกพงศกรก็ได้ โดยเฉพาะ FC แฟนคลับของน้องอาอาย ก็ฝากผู้ละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคย ผู้ใดเห็นแล้วอยากคอมเมนต์ อยากประกอบความคิดความเห็น ก็สามารถประกอบมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลำลาพาจากกันเพียงส่ำนี้ก่อนเด้อ สบายดี